హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా చాలా బాగున్నానండి. సో మీరు కూడా ఎలా ఉన్నారో కింద కామెంట్ సెక్షన్లో అయితే షేర్ చేసుకోవడం అసలు మర్చిపోవద్దు ఫ్రెండ్స్. ఈరోజు నేను మీకు రెగ్యులర్గా ఈ మధ్య రెసిపీస్ అలాంటివే కదా షూట్ చేస్తున్నాను. సో బ్లాగ్స్ అయినా షూట్ చేయాలన్నా సరే ఇంట్లో ఇంకేముంటాయండి. సో ప్రజెంట్ సిచ్యువేషన్లో ఏంటి అంటే వండుకోవడం, తినడం, ఇంక ఇలాంటివే కదా, ఇంట్లో పనులు అలాంటివే కదా ఉంటాయి. సో అందుకని చెప్పి నాకు వ్లాగ్స్ కూడా షూట్ చేయాలంటే నాకు అంత ఇంట్రెస్ట్ ఉండట్లేదు. సో ఆలోచించగా నాకు ఒక థాట్ అయితే వచ్చింది. సో నేను ఎలాగో వీడియోస్ అనేది చేస్తూ ఉంటాను కదా. సో ఆ వీడియోస్ అనేది చేసేటప్పుడు నేను ముందు ఎలా రెడీ అవుతానో సో నేను మీతో షేర్ చేసుకోవాలనుకుని ఈ వీడియో అయితే చేస్తున్నానండి. సో చాలా మందికి మేకప్ ట్యూటోరియల్స్ అయితే చాలా ఇష్టంగా చూస్తూ ఉంటారు. సో దాని గురించి అని చెప్పి నేను మరీ ప్రొఫెషనల్లా ఏమి అంత ఏం రెడీ అయిపోను. సో నాకు తెలిసినట్టు నేను సింపుల్గా రెడీ అవుతానండి. సో బేసిక్ మేకప్లు కనుక్కోవచ్చు. సో నేను రెగ్యులర్గా మేకప్ అనేది వేసేసుకుని సో వీడియోస్ అనేది షూటింగ్ అయిపోయిన తర్వాత నేను మేకప్ అనేది రిమూవ్ చేసేస్తూ ఉంటాను. సో ఎక్కువగా నా ఫేస్ మీద మేకప్ కూడా ఏమీ ఉంచుకోను. సో వన్స్ షూటింగ్ అయిపోయిన తర్వాత కంప్లీట్గా నేను ఫస్ట్ మేకప్ వేసుకున్న మేకప్ అంతా వాషౌట్ అయితే చేసేస్తాను. సో నేను ఏంటంటే మినిమం ప్రోడక్ట్స్తో అయితేనే నేను మేకప్ అనేది వేసుకుంటూ ఉంటానండి. సో నేను మేకప్ అనేది ఏ విధంగా వేసుకుంటానో, ఏమేమి ప్రోడక్ట్స్ యూస్ చేస్తానో అవన్నీ ఈ వీడియోలో అయితే నేను మీతో షేర్ చేసుకుంటాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కంపల్సరీగా ఒక లైక్ ఇవ్వడం అసలు మర్చిపోద్దు ఫ్రెండ్స్. ఎలాగ మీ యొక్క ఫీడ్బ్యాక్ అనేది కింద కామెంట్ సెక్షన్లో కూడా షేర్ చేసుకోవడం అసలు మర్చిపోవద్దు. సో అయితే ఏ మాత్రం ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. లెట్స్ గెట్ స్టార్ట్ ద వీడియో. సో ఫ్రెండ్స్, ఇప్పుడు నేను మీకు నా బేసిక్ మేకప్ అనేది నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. సో నేను రెగ్యులర్గా వీడియోస్ అనేది పోస్ట్ చేస్తున్నప్పుడు నా ఫేస్ యొక్క అపియరెన్స్ అనేది మీకు నచ్చాలి కదా. సో దాని గురించి అని చెప్పి నేను లైట్గా మినిమం ప్రొడక్ట్స్తో అయితే లైట్గా మేకప్ అయితే చేసుకుంటూ ఉంటానండి. సో అవి నేను ఏ విధంగా వీడియోస్ అనేది చేసే ముందు ఏ విధంగా మేకప్ అనేది చేసుకుంటాను ఈ వీడియోలో అయితే షేర్ చేస్తున్నాను. సో ఫస్ట్ ఆఫ్ ఆల్ ఎప్పుడన్నా మేకప్ అనేది హెవీ మేకప్ చేసుకునేటప్పుడైనా లేదా అంటే మినిమం ప్రొడక్ట్స్తో లైట్ మేకప్ చేసుకునేటప్పుడైనా సరే మీ ఫేస్ అనేది చక్కగా క్లెన్స్ చేసుకోవాలి. క్లెన్స్ ఇన్ సెన్స్ ఏంటంటే మీరు ఫేస్ వాష్తో ఫేస్ అనేది వాష్ చేసుకోవాలండి. సో దట్ ఏంటంటే మీ ఫేస్ మీద ఉన్న ఏమన్నా డర్ట్ ఏమన్నా ఉంటే ఈ ఫేస్ వాష్తో మీరు ఫేస్ అనేది క్లీన్ చేసుకున్నట్లయితే మీ ఫేస్ అనేది చాలా పర్ఫెక్ట్గా క్లీన్గా నీట్గా ఉంటుంది. సో ఫస్ట్ ఆఫ్ ఆల్ నేను ఇక్కడ ఫేస్ వాష్ అయితే చేసేసుకున్నాను. సో దీని తర్వాత ఇక్కడ నేను మేకప్ అయితే ఇప్పుడు అంటే మేకప్ అన్నానని చెప్పి మరీ ఎక్కువ ప్రొడక్ట్స్తో అయితే నేను ఏం చేయను. చాలా తక్కువ మేకప్ అయితే నేను యూజ్ చేస్తానండి. అది కూడా మీకు వీడియోస్లో కనిపిస్తూ ఉంటాను కదా, కొంచెం లుక్ అనేది బాండ్ గురించి అని చెప్పి నేను ఈ మేకప్ అయితే సింపుల్గా అయితే రెడీ అయిపోతాను. సో ఇప్పుడు నేను స్టార్ట్ చేసేస్తున్నానండి. సో ఇక్కడ నేనంటే స్టిక్కర్ పెట్టుకున్నాను, ఆల్రెడీ ఫేస్ వాష్ అయితే చేసేసుకున్నాను. దాని తర్వాత ఫస్ట్ ఆఫ్ ఆల్ ఏంటి అంటే మీరు ఏ మేకప్ అన్నా చేసుకునేటప్పుడు మీ ఫేస్ అనేది కొంచెం మాయిశ్చర్గా ఉంచుకోవాలి. సో మాయిశ్చర్గా ఉంచుకునేయడం చాలా ఇంపార్టెంట్. ప్రజెంట్ ఏంటంటే సమ్మర్లో కూడా ఏ మేకప్ ఏ సీజన్లో అయినా మేకప్ వేసుకునేటప్పుడు మీ స్కిన్ అనేది అలాగే మీ ఫేస్ అనేది చాలా మాయిశ్చర్గా ఉంచుకోవాలి. సాధారణంగా చాలా మంది ఏం చేస్తారంటే మేకప్ స్టార్ట్ చేసే ముందు మొహానికి ప్రైమర్ అనేది అప్లై చేసుకుంటూ ఉంటారండి. బట్ ఏంటంటే మనం ఆ ప్రైమర్ అనేది మనం ఎప్పుడన్నా పార్టీస్కి కానీ ఏదైనా ఫంక్షన్స్ కానీ అలాంటివి అదేంటంటే ఇంత చిన్న బాటిల్ అయినా సరే మనకి ఎక్కువ కాస్ట్ అయితే ఉంటుంది. సో ఆ ప్రైమర్ యూస్ చేసే బదులు మీరు రెగ్యులర్గా యూస్ చేస్తున్నప్పుడు మేకప్ ఆ ప్రైమర్ బదులు మీరు ఇంట్లో అలోవెరా జెల్ అందరి ఇంట్లోనే అవైలబుల్గా ఉంటుంది. దీని కాస్ట్ కూడా చాలా తక్కువ కాస్ట్లోనే ఉంటుంది. రెగ్యులర్ యూస్కి అయితే మీకు అలోవెరా జెల్ అయితే సరిపోతుంది. సో ఫస్ట్ ఆఫ్ ఆల్ నేను ఏంటంటే రెగ్యులర్గా మేకప్ చేసుకునేటప్పుడు ఫేస్ అనేది ఫస్ట్ వాష్ చేసేసుకుని చక్కగా డ్రై చేసేసుకున్న తర్వాత కొంచెం ఇక్కడ అలోవెరా జెల్ అయితే తీసుకున్నానండి. సో అలోవెరా జెల్ అంతా ఫేస్కి అప్లై చేసేసుకుని లైక్ అలోవెరా జెల్ ఏంటంటే మనకి ప్రైమర్ కింద యూస్ అవుతూ ఉంటుంది. సో మీరు ఎప్పుడన్నా మేకప్ కానీ లేదంటే ఫేషియల్స్ కానీ ఏదైనా చేసుకునేటప్పుడు మీ ఫేస్ ఎంత ఇదిగా చేసుకుంటారో సేమ్ అదే కాన్సన్ట్రేషన్ మీ యొక్క నెక్ కూడా చాలా ఎక్కువగా కాన్సన్ట్రేషన్ చేసుకోవాల్సి ఉంటుంది. అప్పుడే మీ యొక్క నెక్ అలాగే మీ ఫేస్ అనేది కొంచెం ఈవెన్ టోన్గా ఉంటుంది. కాబట్టి ఎక్కువ ప్రిఫరెన్స్ మీ ఫేస్తో పాటు నెక్ కూడా ఇవ్వండి. సో చూసారు కదా, ఈ విధంగా ఫేస్ మొత్తం అలోవెరా జెల్తో చక్కగా మాయిశ్చరైజర్ అయితే చేసేసుకున్నాను చక్కగా. సో ప్రైమరే యూస్ చేయాలి లేదంటే ఇంకేమీ యూస్ చేయకూడదు అనేది అయితే ఏమీ లేదు.
సో లైట్గా ఇక్కడ ప్రైమర్ బదులు నేను ఇక్కడ అలోవెరా జెల్ అయితే యూస్ చేస్తున్నాను కదా. అలోవెరా జెల్ ఏంటి అంటే ఇప్పుడు మెయిన్ ఏంటంటే మేకప్ చేసుకునేటప్పుడు ప్రైమర్ ఎందుకు యూజ్ అవుతుంది అంటే మీ యొక్క స్కిన్కి అలాగే మీ యొక్క మేకప్కి మధ్యలో ఒక మంచి లేయర్ కిందనైతే ఫామ్ అవుతుందండి. సో ఏంటంటే మీ స్కిన్ అనేది డ్యామేజ్ అవ్వకుండా ఉండడం గురించి అని చెప్పి ఎక్కువగా ప్రైమర్ అనేది యూజ్ చేస్తూ ఉంటారు. సో అలాగే ప్రైమర్ యూజ్ చేయకుండా సరే మీరు ఈ యొక్క అలోవెరా జెల్ కూడా చక్కగా ఏ బ్రాండ్ అయినా యూజ్ చేసుకోవచ్చు. అలోవెరా జెల్ అయితే చక్కగా మీరు యూజ్ చేసుకోవచ్చు. సో ఇక్కడ ఏంటంటే వన్స్ ఇలా అలోవెరా జెల్ అంతా మీ మొత్తంలోకి చక్కగా అబ్జర్బ్ అయిపోయేంత వరకు చక్కగా ఇలా బాగా మిక్స్ చేసుకోవాలి. సో చూసారు కదా, ఈ విధంగా అయిపోయిన తర్వాత ఇదేంటంటే నేను ఏ వీడియోస్ ఏమి చూసి నేనేం చేయడం కాదు. ఇన్ జనరల్గా నేను వీడియోస్ అప్పుడు కానీ ఏదైనా ఫంక్షన్స్ అప్పుడు కానీ సింపుల్గా ఎలా రెడీ అవుతానో చూపించేస్తున్నాను. సో ఇక్కడ ఏంటంటే నేను ఫౌండేషన్ అవన్నీ ఏమి అప్లై చేయనండి. ఏంటంటే వీడియోస్లో ఏంటంటే గబగబా రెడీ అయిపోతాను గప్పించి ఇంకా ఫౌండేషన్ అప్లై చేసుకోవాలి అలాంటివి ఏమి నేను అప్లై చేసుకోను. లైట్గా వన్స్ అలోవెరా జెల్ అనేది అప్లై చేసేసుకున్న తర్వాత ఇక్కడ ఏంటంటే లాక్మీ రోజ్ లూజ్ పౌడర్ అనేది యూస్ చేస్తున్నాను. ఇది కూడా మనకి మామూలు అమెజాన్ ఫ్లిప్కార్ట్లో ఈజీగా అవైలబుల్గా ఉంటుంది. బడ్జెట్ ఫ్రెండ్లీ కూడా 150 రూపీస్ ఎంతో ఉంటుంది. సో నాకు ఏంటంటే కాంపాక్ట్ ఫౌండేషన్ ఇలాంటివి కన్నా ఇలాగా కొంచెం లూజ్ పౌడర్స్ అనేవి కొంచెం బాగా అనిపిస్తూ ఉంటుంది. సో ఏంటంటే మన లూజ్ పౌడర్స్ ఇలాంటివన్నీ యూస్ చేసేటప్పుడు మన మొహం అంతా కొంచెం మాయిశ్చరైజింగ్ ఉంటుంది కదా. సో ఇలా మనం అలోవెరా జెల్ అవన్నీ అప్లై చేసుకోవడం వలన సో ఇలాంటి మనం పౌడర్స్ లూజ్ పౌడర్స్ అన్నీ అప్లై చేసుకోవడం వలన ఆ యొక్క జిడ్డుదనం ఉండకుండా కొంచెం డ్రైగా ఉండడం గురించి అని చెప్పి ఈ యొక్క పౌడర్ అనేది యూస్ చేస్తూ ఉంటాము. సో మీరు స్టెప్ ఇలాగే ఫాలో అవ్వాలని ఏం కాదు. నేను అదే వీడియోస్ ముందు మేకప్ ఏ విధంగా వేసుకుంటానో సేమ్ అదే విధంగా నేను మీకు ఈ వీడియోలో అయితే షేర్ చేస్తున్నానండి. సో ఈ పౌడర్ మొత్తం మీకు ఫేస్కి నెక్కి మొత్తం అంతా ఈవెన్గా స్ప్రెడ్ అయ్యేటట్టు బాగా మిక్స్ చేసుకోవాలి. నేను ఫౌండేషన్ కూడా చాలా తక్కువ వాడతానండి. ఏదో మెయిన్ ఫంక్షన్స్ అలాంటి అప్పుడే వాడతాను. సో స్కిన్ మీద కూడా నేను సాధారణంగా ఏ పడితే అవి వాడాను. సో ఏంటంటే మీరు రెగ్యులర్గా చేసుకునే మేకప్ అయినా సో ఎప్పుడన్నా చేసుకునే మేకప్ అయినా సరే మీరు యూస్ చేసే ప్రోడక్ట్స్ కూడా కొంచెం మనకి బ్రాండెడ్ అంటే చాలా చాలా బాగుంటుంది. మన స్కిన్ కూడా డ్యామేజ్ అవ్వకుండా ఉంటుంది. సో అందుకని చెప్పి ఎప్పుడైనా సరే మీరు ఎక్కువగా యూస్ చేయకపోయినా సరే పర్వాలేదు, కానీ మీరు తీసుకునే ప్రోడక్ట్స్ కూడా కొంచెం మనకి బ్రాండెడ్ ఐటమ్స్ తీసుకున్నట్లయితే కొంచెం కంపెనీస్ కూడా మంచి కంపెనీస్ లైక్ లాక్మీ, ఫేసెస్ కెనడా ఇలాంటివి కొన్ని ఉంటాయి కదా. సో అలాంటి కంపెనీల్లో తీసుకుని ప్రోడక్ట్స్ చక్కగా మీరు మేకప్ అనేది చేసుకున్నట్లయితే మీ స్కిన్ అనేది కొంచెం మంచిగా ఉంటుంది అనమాట. మీరు మేకప్ వేసుకున్నా సరే మంచిగా ఉంటుంది. సో చూసారు కదా, ఈ విధంగా నేను మొహం అంతా ఈ విధంగా లూజ్ పౌడర్ అనేది అప్లై చేసేసుకున్నాను. నేను నెక్స్ట్ ఒక్కొక్కసారి ఆప్షనల్ నాకు వేసుకోవాలి ఆ డ్రెస్ కొంచెం ఇంకా మంచి లుక్ రావాలి అనిపిస్తే ఒక్కొక్కసారి ఐ షాడోస్ అయితే వేస్తూ ఉంటాను. సో నా దగ్గర మరీ ఎక్కువగా ఐ షాడోస్ అయితే ఏం లేదండి. ఇది ఒక్క బ్రాండ్లోనే ఉంది, ఫేసెస్ కెనడాదే వాడతాను ఎప్పుడైనా సరే. సో ఇక్కడ ఏంటంటే రకరకాల అన్నీ ఏంటంటే కొంచెం థిక్ షేడ్సే ఉన్నాయి. నాకు లైట్ షేడ్స్ అంటే మరీ అంతగా నచ్చదు, అందుకని చెప్పి థిక్ షేడ్సే ప్రిఫర్ చేస్తాను. సో ఇక్కడ ఏంటంటే గోల్డ్ కలర్ అనమాట. ఈ గోల్డ్ కలర్ ఎక్కువ వేసుకున్నా అని చెప్పి ఇప్పుడు నేను గోల్డ్ కలర్ తీసుకుంటున్నాను. ఐ షాడోస్ ఇవన్నీ వేసుకునేటప్పుడు మీ ఫేస్ అలాగే మీ ఐస్ అనేది చాలా మంచి లుక్ అయితే వస్తుందండి. కంపల్సరీ ఐ షాడోస్ అనేది మీరు ఫంక్షన్స్ కానీ ఏదైనా పార్టీస్ కానీ అటెండ్ అవుతున్నప్పుడు ఈ ఐ షాడోస్ అనేది మంచిగా వేసుకోండి. మీ యొక్క డ్రెస్ కాంబినేషన్ బట్టి కూడా కలర్ కాంబినేషన్ బట్టి కూడా వేసుకుంటే చాలా చాలా బాగుంటుంది. సో చూసారు కదా, ఇక్కడ నేను ఈ కలర్ అయితే తీసుకున్నాను. సో లాస్ట్లో ఏంటంటే కొంచెం టచ్ అప్ అని చెప్పి ఇక్కడ బ్రౌన్ షేడ్ అయితే తీసుకుంటున్నాను. నాకేంటంటే డైరెక్ట్గా నేను మిర్రర్లో చూసుకుని వేసుకుంటూ ఉంటాను కదా.
సో ఇప్పుడు ఏంటంటే మిర్రర్ ఏమీ అవైలబుల్గా లేదు. సో డైరెక్ట్గా ఫోన్లోనే రికార్డ్ చేస్తూ చూస్తూ వేసుకుంటున్నాను. సో అందుకని చెప్పి కొంచెం టైం అయితే కొంచెం ఎక్కువే పడుతుందండి. సో ఎప్పుడన్నా సరే మేకప్ వేసుకునేటప్పుడు పేషెన్స్ అయితే కంపల్సరీ ఉండాలండి. సో పేషెన్స్ లేకుండా గబగబా వేసుకోవాలన్నా సరే మీరు వేసుకునే మేకప్ కూడా అంత మంచిగా ఉండదు. సో చూసారు కదా, ఈ విధంగా అయితే ఉంటుంది. సో లాస్ట్ ఏంటంటే మనకి కొంచెం హైలైటింగ్ కిందన ఉండడం గురించి అని చెప్పి ఐస్ ఇక్కడ ఐబ్రో కిందన కొంచెం వైట్ కలర్ ఉంటే వైట్ కలర్, లేదంటే మీ ఐ షాడో ప్యాలెట్లో ఏ కలర్ అన్నా లైట్ కలర్ ఉంటే ఆ కలర్తో వేసుకోండి. ఇక్కడ నాకు లైట్ వైట్ కలర్ షేడ్ ఉంది. సో అందుకని చెప్పి ఇక్కడ హైలైట్ చేస్తున్నాను అనమాట. సో ఇలా మీరు ఐస్ దగ్గర కొంచెం హైలైట్ చేసినట్లయితే చాలా చాలా బాగుంటుంది. మీ యొక్క ఐస్ కూడా చాలా బాగా కనిపిస్తూ ఉంటాయి. సో చూసారా, దీనికి మనకి ఏంటంటే ఐబ్రో షేప్ కూడా నీట్గా కనిపిస్తూ ఉంటుంది ఇలా హైలైటర్ లాగా యూజ్ చేయడం వలన. నేను ఈ యొక్క కోవిడ్ అవన్నీ పాండమిక్ సిచ్యువేషన్స్లో నేను పార్లర్కి అవి వెళ్ళే సిచ్యువేషన్ లేదు కాబట్టి నేను వెళ్ళట్లేదండి. ఐబ్రోస్ అన్నీ కొంచెం పిచ్చిగా ఉన్నాయి. సో ప్లీజ్ ఎక్స్క్యూజ్ చేసేయండి ఐబ్రోస్ని. సో చూసారు కదా, ఈ విధంగా ఐస్కి మనం ఈ విధంగా అయితే ఐ షాడోస్ అయితే అప్లై చేసుకున్నాము. ఐ లైనర్ అయితే యూజ్ చేస్తున్నాను. సో ఇక్కడ ఐ లైనర్ అనేది నేను కొంచెం మిర్రర్ దగ్గరలో పెట్టుకుని నాకు వేసుకోవడం అలవాటు. సో అందుకని చెప్పి ఇక్కడ కెమెరా అనేది కొంచెం దగ్గర పెట్టుకుని చూస్తూ వేసుకుంటానండి. సో చూసారు కదండి, ఐ లైనర్ అనేది అప్లై చేసుకున్నాను 2 కళ్ళకి. కొంచెం డార్క్గా కొంచెం థిక్ లైన్ అప్లై చేసుకుంటే కొంచెం కనబడేటప్పుడు కూడా నీట్గా కనిపిస్తూ ఉంటుంది. సో పెద్ద కళ్ళ వాళ్ళకి ఇంకా బ్రైట్గా కనిపిస్తూ ఉంటుంది. సో దాని తర్వాత ఇక్కడ నేను మస్కారా అనేది యూజ్ చేస్తున్నాను. కొంచెం ల్యాషెస్ అనేది కొంచెం లెంతీగా కనిపిస్తూ ఉంటాయి కదా. ఐలైనర్ అలాగే మస్కారా అనేవి పెట్టుకునేటప్పటికల్లా మీ యొక్క కళ్ళు అనేవి చాలా చాలా ఇంకా పర్ఫెక్ట్గా అనిపిస్తూ ఉంటాయి. సో నేను ఏంటంటే ఫేక్ ఐ లాషెస్ అయితే ఏమి యూజ్ చేయనండి. డైరెక్ట్గా ఇక్కడ మస్కారా ఒక్కటే యూజ్ చేసేటప్పటికల్లా మనకు ల్యాషెస్ కూడా చాలా పర్ఫెక్ట్గా కర్వ్ తిరిగి వస్తాయి. చాలా చాలా బాగుంటాయి. మీరు సైడ్ నుంచి అబ్జర్వ్ చేసినట్లయితే నా కళ్ళు ల్యాషెస్ చూడండి ఎంత పర్ఫెక్ట్గా వచ్చినాయో. దాని తర్వాత పైన అలా అప్లై చేసుకున్నాము, లైట్గా కింద కూడా అనమాట. చూసారు కదా, ల్యాషెస్ అనేవి అప్లై చేసిన తర్వాత ఇక్కడ మీకు సైడ్ మిర్రర్ దగ్గర ఎంత బాగా కనిపిస్తూ ఉన్నాయో ల్యాషెస్ కూడా అబ్జర్వ్ చేస్తున్నారు కదా. సో దాని తర్వాత కాజల్ అనేటప్పటికల్లా మీరు పెట్టుకునేటప్పటికి మీ ఐస్ అనేవి ఇంకా పర్ఫెక్ట్గా బ్రైట్గా కనిపిస్తూ ఉంటాయి. ఒక పర్ఫెక్ట్గా షేప్లా ఉంటూ ఉంటాయి. సో నేనేంటి అంటే మరి కింద వరకు ఏం పెట్టను, జస్ట్ వాటర్ లైన్ వరకు పెడతాను అనమాట. ఓన్లీ వాటర్ లైన్ మీదే పెడుతున్నాను. సో చూసారు కదా, ఈ విధంగా కాటుకి అప్లై చేసేసుకున్నాను. సో ఎంత మేకప్ చేసుకున్నా చేసుకోకపోయినా, మీరు ఏ ప్రోడక్ట్ యూజ్ చేసినా యూజ్ చేయకపోయినా, లైట్గా మీరు ఫేస్ క్రీమ్ అప్లై చేసేసుకుని ఒక స్టిక్కర్ పెట్టుకుని లాస్ట్ అండ్ ఫైనల్గా ఒక లిప్స్టిక్ వేసుకుంటే చాలు, మీ యొక్క ఫేస్ అనేది చాలా చాలా మంచిగా బ్రైట్గా కనిపిస్తుంది. బట్ ఏంటంటే లిప్స్టిక్ సెలెక్షన్ కూడా చాలా ఇంపార్టెంట్ అండి. సో మీరు ఏమన్నా కొంచెం నా స్కిన్ టోన్ కలర్లో ఉన్నారనుకోండి, కొంచెం మామూలుగా ఉన్నారనుకోండి, సో నా స్కిన్ టోన్ ఉండే వాళ్ళకి ఏంటంటే కొంచెం డార్క్ కలర్స్ అయితే ఇంకా చాలా బాగుంటుంది. స్కిన్ కాంప్లెక్షన్ కూడా చాలా పర్ఫెక్ట్గా బ్రైట్గా కనిపిస్తూ ఉంటారు. సో వైట్గా ఉండే వాళ్ళు అయితే ఇంకా ఏదన్నా లైక్ న్యూడ్ కలర్స్ యూస్ చేయొచ్చు, డార్క్ కలర్స్ యూస్ చేసుకోవచ్చు. సో నా కాంప్లెక్షన్లో ఉండేవాళ్ళు ఎప్పుడు నాకు తెలిసింది ఏంటంటే ఎప్పుడు ప్రిఫర్ చేసినా డార్క్ కలర్స్ ప్రిఫర్ చేయండి. సో ఇక్కడ ఏంటంటే నేను ఫేసెస్ కెనడా నుంచే ఈ యొక్క లిప్స్టిక్ యూస్ చేస్తున్నాను.
లిప్ క్రేయాన్ అండి. సో ఇది సో ఇక్కడ నేను ఏంటంటే వేసుకుంటున్నాను అన్నమాట. నేను ఎక్కడ వేసుకున్నా సరే లిప్స్టిక్ అనేది కొంచెం డార్క్గానే వేసుకుంటూ ఉంటాను. సో చూసారు కదా, మేకప్ అంతా అయిపోయిన తర్వాత లిప్స్టిక్ వేసుకునేటప్పటికి మన ఫేస్ అనేది ఇంకా బ్రైట్గా కనిపిస్తూ ఉంటుంది. సో ఈ రోజు నేను మీకు ఈ యొక్క లిప్స్టిక్ షేడ్ అయితే వేసుకున్నాను. సో నా దగ్గర మరీ ఎక్కువ లిప్స్టిక్స్ అయితే అవైలబుల్గా ఉండవండి, ఒక 2-3 కలర్స్ ఉంటాయి. సో దాన్నే నేను ఎక్కువ యూజ్ చేస్తూ ఉంటాను. సో నాకేంటంటే న్యూడ్ కలర్స్ ఇష్టం ఉండవు. సో నా ఫేస్కి అయితే మంచిగా కనపడమని చెప్పి నా ఫీలింగ్. సో చూసారు కదా, లాస్ట్ అండ్ ఫైనల్గా ఇక్కడ స్టిక్కర్ అయితే పెట్టేసుకుంటున్నాను. చూసారా, చాలా సింపుల్గా ఉంటుంది. నేను మీకు కనిపించేటప్పుడు కూడా అపియరెన్స్ అనేది చాలా నీట్గా ఉంటుంది. సో చూసారు కదా, నేను చాలా మినిమం ప్రొడక్ట్స్తో అయితే మేకప్ చేసుకున్నాను. సో లాస్ట్ అండ్ ఫైనల్గా హెయిర్ అలాగే ఇక్కడ ఇయర్ రింగ్స్ కూడా పెట్టేసుకుని ఫైనల్ లుక్ అయితే నేను మీకు చూపిస్తాను. సో చూసారు కదా ఫ్రెండ్స్, ఆఫ్టర్ మేకప్ తర్వాత కొంచెం హెయిర్ స్టైల్ అలాగే జుమ్కాస్ అవన్నీ పెట్టుకున్న తర్వాత ఓవరాల్ లుక్ అనేది ఎలా కనిపిస్తుందో. సో ఈ డ్రెస్కి పర్ఫెక్ట్గా నేను మ్యాచ్ అవుతుందని చెప్పి ఐ షాడో అనేది ఇదైతే వేసుకున్నానండి. సో ఐ షాడోస్ అనేవి మీరు రెగ్యులర్గా ఏమి వేసుకోవాల్సిన అవసరం లేదు. సో ఇప్పుడైతే నేను యాడ్ చేశాను, కానీ ఒక్కొక్కసారి నేను యూజ్ చేస్తాను, ఒక్కొక్కసారి ఏమి యూజ్ చేయను. సో డిపెండ్స్ అపాన్ అకేషన్ దాన్ని బట్టి మీరు ఐ షాడోస్ కానీ మీ యొక్క మేకప్ ప్రొడక్ట్స్ కానీ మీరు యూజ్ చేయొచ్చు. సో రెగ్యులర్గా అయితే ఈ యొక్క బేసిక్ ప్రొడక్ట్స్తో అయితే మీరు ఈజీగా ఎవ్రీడే మేకప్ అనేది కొంచెం చేసుకోవచ్చు. సో ఇది నా ఫైనల్ అయితే అవుట్పుట్. ఎలా ఉందో కింద కామెంట్ సెక్షన్లో అయితే షేర్ చేసుకున్నాను, అసలు మర్చిపోద్దండి. సో చూసారు కదా, సో నేను ఏంటి అంటే ఫౌండేషన్ ఏమీ అప్లై చేయలేదు. సో నేను మీకు ఆల్రెడీ చూపించాను కదా, సో ఏవైతే యూజ్ చేశానో. సో నేను ఓన్లీ అలోవెరా జెల్, ఐ షాడోస్, ఐలైనర్, మస్కారా, కాజల్ అలాగే లాస్ట్ అండ్ ఫైనల్గా లిప్స్టిక్. సో కొంచెం ఆ యొక్క కొంచెం స్టిక్కీగా ఉండడం పోవడం గురించి అని చెప్పి ఇక్కడ లాక్మీ లూజ్ పౌడర్ అయితే యూజ్ చేశానండి. సో ఫైనల్ అవుట్పుట్ అయితే మీకు ఎలా ఉంది, నచ్చిందా? నాకైతే చాలా బాగా నచ్చింది. సో రెగ్యులర్గా నేను వీడియోస్ గురించి అయితే ఇదే విధంగా అయితే రెడీ అవుతాను. సో ఓకేనా ఫ్రెండ్స్? సో ఫ్రెండ్స్ చూసారు కదా, ఫైనల్ అవుట్పుట్ ఎలా ఉంది, మీకు నచ్చిందా? సో ఈ యొక్క మేకప్ లుక్ అనేది మీకు నచ్చినట్లయితే కంపల్సరీగా ఒక లైక్ ఇవ్వడం అసలు మర్చిపోద్దండి. సో మీలో ఎవరైనా మన ఛానల్ కొత్తగా చూస్తున్నట్లయితే మన ఛానల్ సబ్స్క్రైబ్ కూడా చేసేసుకోండి ఫ్రెండ్స్. సబ్స్క్రైబ్ బటన్ పక్కనే బెల్ ఐకాన్ అనేది ఉంటుంది, దాన్ని కూడా ఒకసారి ట్యాప్ చేస్తే 3 ఆప్షన్స్ వస్తాయండి. ఆ 3 ఆప్షన్స్లో ఆల్ అనే ఆప్షన్ ప్రెస్ చేయడం వలన నేను రెగ్యులర్గా పెట్టే వీడియోస్ అన్ని మీ ఫోన్కి నోటిఫికేషన్ అయితే వచ్చేస్తుంది. సో దాట్ మీరు నా వీడియోస్ అన్ని మిస్ అవ్వకుండా చూడగలుగుతారు. సో అంటిల్ దెన్ టేక్ కేర్, బాయ్.